지금 시간이 6시 55분인데 저녁을 일찍 먹었고 7시 반에 가솔린 발전기를 끌 예정입니다. 지금 보일러 상태가 어떤지, 이 정도면 더 이상 불을 안 붙여도 뺄감을 더 안 넣으면 될 것 같아. 그냥 이게 재가 너무 날릴 텐데 그냥 이 상태에서 자연스럽게 타다가 그냥 꺼지게끔. 네. 삼겹살 구워 먹으면 딱 좋을 불이겠구만. 혼자 구워 먹기는 참 그렇고. 자, 이렇게 닫아두고